ఇంట్లో క్యారెట్స్ ఉన్నప్పుడు ఏదైనా టేస్టీగా తినాలనిపిస్తే మీరేం చేస్తారు? నేనైతే క్యారెట్ తో ఈ రోజు ఒక టేస్టీ స్నాక్ చేయబోతున్నా. క్యారెట్స్ ని ఇలా కట్ చేసి 2-3 నిమిషాలు బాయిల్ చేసుకోండి. ఇలా ఒక అరకప్పు మైదా, అరకప్పు కార్న్ ఫ్లోర్, 1 స్పూన్ కారం పొడి, అలాగే రుచికి సరిపడే సాల్ట్ వేసి చక్కగా కలుపుకోండి. కొంచెం వాటర్ యాడ్ చేసి థిక్ బ్యాటర్ రెడీ చేసుకోండి. ఇలా రెడీ అయిన బ్యాటర్ లో ఉడకబెట్టిన క్యారెట్ ముక్కల్ని వేసి చక్కగా కలిపేసేయండి. అంతే. ఇప్పుడు డీప్ ఫ్రై చేసుకోవడానికి ఆయిల్ హీట్ చేసుకోండి. బాగా హీట్ అయిన ఆయిల్ లో క్యారెట్స్ ని ఇలా వేసుకొని డీప్ ఫ్రై చేసుకోవాలి. గ్యాస్ ఫ్లేమ్ మీడియం లో పెట్టుకొని ఫ్రై చేసుకోండి. చక్కగా క్యారెట్స్ ఫ్రై అయినాక ఒక ప్లేట్ లోకి తీసేసుకోండి. ఈ క్యారెట్ స్నాక్ ని ఇలానే తినేయొచ్చు. బట్ నేను ఇక్కడ ఇంకొంచెం టేస్ట్ పెరగడానికి నేను ఇక్కడ మసాలా మ్యాజిక్ ని పైన స్ప్రింకిల్ చేస్తున్నా. మీ దగ్గర మ్యాగీ మసాలా ఉన్న కొంచెం స్ప్రింకిల్ చేసుకొని ఎంజాయ్ చేయండి. చాలా టేస్టీగా ఉంటుంది.